내가 꼭 여기서 노래를 하게 되어가지고 너무나 기쁘게 생각합니다. 새해 복 많이 받으세요. 네네네네네네. 넘치는데 그냥 대화 나눌 땐 너무 수줍을 많이 타셔가지고 그게 또 우리가 승자독시 그리고 정규 그 학원에 입학하기 위한 준비 학원이 있어요. 왜냐하면 브이로그 후레시켜졌다. 꾸덕이네. 이거 생긴 거 이쁘다. 네, 감사합니다. 북한이 오늘 아침에 또 단거리 탄도미사일 발사했습니다. 18일 ICBM 발사. 우리 군이 한미연합 공중훈련 숫자가 적다고 그래. 그러면 노래방인데 나와 그러면 그냥 갈게 그러고 가서 중간에 내가 이렇게 분위기를 그런 날은 스트레칭이 필요하죠. 그냥 눕기만 하세요. 네? 요즘 어때? 다 좋아. 만나면 또 많이 먹고. 아무 맛이 안 나.
지금 나오는 거야? 한 병은 틀려. 그래. 그거지. 틀려. 최종 제 맛있어. 근데 솔직히 좀 다른 면이 많습니다. 어머어머 많습니다. 이게 한대 오늘 날씨는 흐리고 대기질은 매우 낮습니다.
B가 더 나은 거. 되었습니다. 고객님은 출발하겠습니다. 결제가 완료되었습니다. 카드를 제거해